మనం ఈరోజు మిడిల్ క్లాస్ పీపుల్ కూడా ఇన్వెస్ట్ చేసేలా ఒక మంచి ఫార్మ్ల్యాండ్ ప్రాజెక్ట్ని ఎక్స్ప్లోర్ చేయడానికి వెళ్తున్నాం. ఈ ప్రాజెక్ట్ విజయవాడ చెన్నై హైవేలో దర్శి టౌన్ దగ్గరలో ఉంది. ఈ ప్రాజెక్ట్ మొత్తం 60 ఏకర్స్లో ఉంది. ప్రెజెంట్ ఫేజ్ 1 కింద 30 ఏకర్స్లో ఎర్రచందనం ప్లాంటేషన్తో డెవలప్ చేస్తున్నాం. ఈ ప్రాజెక్ట్లో ప్లాట్ సైజెస్ 25 సెంట్స్ అండ్ హాఫ్ ఎకర్లో అవైలబుల్గా ఉన్నాయి. అండ్ ఈ ప్రాజెక్ట్ యొక్క ఎమ్యూనిటీస్ చూసుకున్నట్టయితే ఎంటైర్ ప్రాజెక్ట్కి డైమండ్ ఫెన్సింగ్ విత్ బ్యూటిఫుల్ ఎంట్రన్స్ ఆర్చ్ని ప్రొవైడ్ చేస్తున్నాం. అండ్ అలానే ఇంటర్నల్గా 30 ఫీట్ గ్రావెల్ రోడ్స్ని ప్రొవైడ్ చేస్తున్నాం. ప్రతి ప్లాట్లో 100 నుంచి 400 ఎర్రచందనం ప్లాంట్స్ని ప్లాంటేషన్ చేసి దీనికి 12 ఇయర్స్ మెయింటెనెన్స్ కూడా ప్రొవైడ్ చేస్తున్నాం. అలానే ప్లాంటేషన్ విత్ డ్రిప్ ఇరిగేషన్ని కూడా ప్రొవైడ్ చేస్తున్నాం. ప్రాజెక్ట్లో ప్లాంటేషన్ సంబంధించిన వర్క్ ఆల్రెడీ సైట్లో జరుగుతుంది. అండ్ 100% క్లియర్ టైటిల్తో స్పాట్ రిజిస్ట్రేషన్ ఫెసిలిటీ కూడా అవైలబుల్గా ఉంది విత్ పట్టాదార పాస్బుక్. ఫర్ మోర్ డీటెయిల్స్ కాల్ 9010 11 884.